మమ్మీ ఏమో హెడేక్తో పడుకుంది, చెల్లేమో స్నాక్స్ కోసం చూస్తుంది. మమ్మీని డిస్టర్బ్ చేయలేక నేనే ఫ్రెంచ్ ఫ్రైస్ చేద్దామని కిచెన్లోకి వచ్చాను. నాకేమో మా చెల్లంటే చాలా ఇష్టం, మా మమ్మీకేమో హెడేక్ ఉంది. సో నేనే స్నాక్స్ చేశాను తన కోసం. ఈ వీడియో ఎంతమంది చూస్తారో నాకు తెలీదు, మీరు నన్ను సపోర్ట్ చేయండి. ఇంకా ఈ వీడియోస్ నేను ట్రై చేస్తాను. పొటాటోస్ నేను స్లైస్గా చేసుకొని టర్మరిక్, సాల్ట్ అవన్నీ వేసి ఆయిల్తో ఫ్రై చేశాను. Of course, deep frying is bad for our health, but sometimes it's okay. ఫైనలీ నాకు చెల్లికి స్నాక్స్ అయితే రెడీ అయింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి ఫాలో చేసుకోండి. థ్యాంక్ యూ.